ভগবতে বাসুদেবায়। পয়লাই লাইভে মি আহানির পাতাপে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর প্রধান উদ্যোক্তা ডক্টর মানস সিংহ গিরকরাংত চিনকরে মোর শ্রীল 108 ভুবনেশ্বর সাধু বাবার পরম্পরা শিক্ষানুক্রমিক সতীর্থ বারো আমার এক পরম্পরা শিষ্য 108 শ্রীল ধীরকৃষ্ণ দাস বাবাজিরাংত চিনকরে লাইভে বলসিয়া আমি ভক্ত বানাই হাবিরে মি মোর সাচারাং ভক্তি কাত করিয়া মোর আলোচ্য বিষয়হান যেহান উহান অকরুরি। ভুল ভ্রান্তি থাইলেও নিজ গুণে ক্ষমা করিয়া আপনাদের হাবিরে মি একান্ত অনুরোধ করুরি। শ্রোতা বৈষ্ণব, মোর আলোচ্য বিষয় ইলতাই রথযাত্রা উপলক্ষে কাং উৎসব, উহানর মাহাত্ম্য আর বিষ্ণুপ্রিয়া মণিপুরীর ভূমিকা, এহান সম্পর্কে আলোচনা করতে গিয়া অনেক তথ্য মি সংগ্রহ করেছু। তাতো কইয়া শ্রোতা বৈষ্ণব, কাং বুলতে পইলাই আমি হারপেয়ারতাই অর্থহান, কাং এহানর অর্থ ক্রিয়াপদ কানা, আমার ঠারে কানা মানে কাকরানি বা গজেদে কানা, এহানরে ইংরেজিলো ক্লাইম্ব আপ বুলতারা। ও কানা ক্রিয়াপদ শব্দগত করে বিশেষ্যপদ কাং বুলিয়া ব্যবহৃত অর বুলিয়া ধারণাহান। শ্রোতা বৈষ্ণব, আমার ঠারে সাধারণত এ কাং এহানরে উৎসব যেহান রথযাত্রা বুলিয়াও মাততারা বাংলায়, মানে যাত্রা করানি, রথহানাত কানা, বা ইংরেজিতে চ্যারিয়ট বুলতারা। গতিকেই এহানর এ কাং উৎসব এহান সাধারণত আষাঢ়র শুক্লা পক্ষর দ্বিতীয়া তিথির মা এহান অকরাগ আজিকার দিন এহান। তাতো কইয়া এ কাং উৎসব এহানে আমার জাতীয় পরম্পরা প্রধান বৈশিষ্ট্য আহান। এহানর মাতুমে 9 দিনর চুয়া সেন্দার পিছেদে দৌর লেইফামে সেন্দা আরতি, জগন্নাথ আরতি, যুগল আরতি, এসাদে করে জয়দেব দেনা। জয়দেব বুলতে বৈষ্ণব কবি জয়দেব জগন্নাথ প্রভুর স্বয়ং দর্শন প্রাপ্ত, কৃপা প্রাপ্ত ও বৈষ্ণব কবি জয়দেবর গীত গোবিন্দর মা দশাবতার স্তোত্র এহানি বুঝা। এতা আমি খেচুড়ির পালির মা এতা এলার আকারে দিয়া এহানরে পালন করিয়ার। তাতো কইয়া এরে যে এহান আমার খুবা গুচেই এতাও এ আমার খেচুড়ির পালির ভিতরে এহানও আমার তার লগে থার আরতির লগে। গতিকেই পুরীধামর মাঝে এহান আজিকার দিন এহান জগন্নাথ ক্ষেত্র যেহান ক্ষেত্র বা পুরীধাম বুলিয়ার উহানাত এ রথযাত্রা উৎসব এহান পৈলাকার অকরাগ। গতিকেই যেহানরে আমি সংক্ষেপে কাং উৎসব বুলিয়ার। এ কাং উৎসব জয়দেবর দশাবতার নৃত্য, এলা নাচা আরতিত্ত করিয়া এতা প্রচলিত, যেহানর বিশদ বিবরণ থাংনাত খানি সাম করিয়া ফোন করানি অর। এ রথযাত্রা উৎসব উপলক্ষে ক্ষেত্র বা পুরীধাম জগন্নাথ মহাপ্রভুর আবির্ভাব সম্পর্কে ঐতিহাসিক প্রেক্ষাপটে হারপেয়ারতাই কিংবদন্তি ইতিহাস মতে হারপেয়ারতাই সত্য যুগেত্ত চিন করিয়া দ্বাপর যুগ লমনির খামতলেদে, অর্থাৎ কলিযুগ হমানির ঠিক আগে জগৎহরি ভগবান শ্রীকৃষ্ণ লীলার কারণে জগন্নাথ প্রভুর আরাক রূপ আহান ধরিয়া দেহা দেছিল। ঔহান ঐতাই প্রলয়কালে বহু বৎসর সমুদ্রর পানিহানাত থায়া বাহিয়া আইতে ঝরা শবরী শিকারী আগর গিরক আগই খাটলর গাজেরর ডেঙাগত গুরিগত বাদ দিয়া থছিল প্রভুরে। ঔ বাদ দিয়া থছিল ডেঙুগো পিছেদে বহু বৎসর যানার পরে পানির ঢেউ লাগিয়া ঔ খাটলর ডেঙুগো আইয়া পুরীধামর সমুদ্রহানার পারগত আইয়া ঠেঙইয়া লাগিয়া আছিল। ওরে শঙ্করে ঔ খাটল উজারর ডেঙেত্ত জগন্নাথ প্রভু মূর্তিগো হংকরানির সূচনাহান। পিছেদে হংকরানির পাতাপে হারপেয়ারতাই ঔবাকা কলিঙ্গরাজ, বর্তমান উড়িষ্যা, উৎকল, কলিঙ্গরাজ কৃষ্ণভক্ত ইন্দ্রদ্যুম্ন মহারাজাই হৌপনেদে জগন্নাথ প্রভুর মূর্তিগো হংকরানির আদেশ পেয়া মূর্তিগো হংকরাছিল। লগে বলভদ্র বারো সুভদ্রা ইমা এবং সুদর্শন চক্রগো। এতা হংকরানির কা বুলিয়া আনো আছিল বিদেশি কারিগর নাং অনন্ত মহারানা। ঔ কারিগরগোর লগে ইন্দ্রদ্যুম্ন মহারাজার শর্তহান আছিল তাই, যে সম্পূর্ণ 21 দিন ঘরগরমা বন্ধ করিয়া খিলকি দুয়ার লাগেইয়া জগন্নাথ প্রভুর মূর্তিগ খাটলো ডেঙ্গুগ চেরেইয়া সম্পূর্ণভাবে হংকরানি 21 দিন। কিন্তু ইন্দ্রদ্যুম্ন মহারাজাই 21 দিন উহান বাসা নুয়ারিয়া 12 দিন লালনি বা মতান্তরে 15 দিন লালনির পিছেদে দুয়ার খিলকি আংকরতে জগন্নাথ প্রভুর মূর্তিগ আজ্জাং সম্পূর্ণ নাইয়া নিকুলেসে উহান দেহের। উহানর মাতুমে পুরী ধামর মা, এই আষাঢ় মাস শুক্লা দ্বিতীয়া তিথির মা, এ জগন্নাথ প্রভুর রথযাত্রা এহান আরম্ভর সূচনা। ঔরে রথযাত্রা অকরানির 15 দিন আগে, অর্থাৎ আষাঢ়র শুক্লা দ্বিতীয়া তিথির 15 দিন আগে, অর্থাৎ জেঠ মাহার পূর্ণিমা তিথিত জগবন্ত প্রভুর সিনান যাত্রা বুলিয়া অকরাগ। ঔ সিনান যাত্রা উহান অইলতাই প্রভুরে লগে বলভদ্র সুভদ্রা সুদর্শন চক্রগ সহ রত্নবেদিগর মাঝে কাকরিয়া আহুয়াটগ হুনার সেনাপুল্ল গঙ্গার পানি কাকরিয়া লগে তুলসীর পানি মিলিয়া, অন্যান্য দ্রব্যাদি মিলিয়া প্রভুরে রত্নবেদিগত কাকরিয়া হিনা দেনা। উহানর নাং আমার ঠারে বাংলায় মাততারা স্নান যাত্রা। রথযাত্রার 15 দিন আগে আমার ঠারে সিনান যাত্রা বুলিয়ার। এহানর গুরুত্বহানও নিয়াম জবর অসে। এহানরে এ সিনান যাত্রা উপলক্ষে গরুড় পুরাণে উল্লেখ আছে তাই, তুলসী মিশ্রেণ তোয়েন স্নাপয়ন্তি জনার্দন, পূজয়ন্তি চ ভাবেন ধন্যাস্তে ভূরি মানবা। অর্থাৎ সিনান যাত্রার দিনে জগদীশ হরি ভগবান শ্রীকৃষ্ণরে এসাদে হিনা দিতারা ঔ ভক্ত উতা হাবি ধন্য। অগ্নি পুরাণর মা উল্লেখ আছে তাই, মহাস্নানেন গোবিন্দং সম্যক সংস্নাতস্য মানব। যং যং প্রার্থয়তে তং তং প্রাপ্নোতিত্য সংশয়। অর্থাৎ যে যে ভক্তই মহাস্নানর পানিল গোবিন্দ প্রভুরে হিনা দিয়া ভক্তিভাবল কামনা বাসনা করতারা, ঔতা ঠিক তদ্রূপ ফল পেইতারা। গতিকেই আমার সমাজে এ জেঠ মাহার পূর্ণিমা তিথির সিনান যাত্রা এহানর গুরুত্ব নিয়াম পারা। ঔদিন আমার বেয়াপাই জেঠ মাহার পূর্ণিমার সিনান যাত্রা দিন উহান হিনেইয়া পুরপারিয়া শুদ্ধ চিত্তে সিদ্ধা কিতা লেইফামর মন্দিরে কাত করিয়া হমা দিতারাগা। ঔ সময় লেইফামর এইগা গিরক যেগ থার ঔ শালগ্রামগল গঙ্গা জল তুলসীর পানি মিলিয়া হিনা দিয়া হমা দিয়া পুনরায় আসনে প্রতিষ্ঠিত করে। পিছেদে প্রভুর চরণামৃত সেবন করিয়া ভক্ত হাবিয়ে ধন্য মনে করতারা। এরে সিনান যাত্রার এ পর্বহান আমার সমাজে হো মণিপুরে থাইনাকার আমলেত্ত প্রচলিত বুলিয়া তথ্য মতে হারপেয়ার। এসাদে প্রচলিত রীতি অনুসারে প্রভুরে আসনে প্রতিষ্ঠিত করানির পরে প্রায় 15 দিন, অর্থাৎ জেঠ মাহার কৃষ্ণা প্রতিপদেত্ত চতুর্দশী পেয়া জগন্নাথ প্রভু তাপ উঠিয়া বা নুয়ারাইয়া ভিতরে থার বুলিয়া এহান লেরিকে আছে। পিছেদে আষাঢ়র 15 দিন লালইলে আষাঢ়র অমাবস্যা বা থাচির দিনে নুয়া ফিজেত লাগাইয়া প্রভু ভক্তর মুঙে মিল্লেং দৃষ্টি করে। এহানরে নেত্র উৎসব বুলতারা, অর্থাৎ চোখদান দেনা বুলতারা। অর্থাৎ চোখদান পুরীধামর এ রথযাত্রার বিধান আকসাতে তো হাজানি অর্থাৎ প্রভুয়ে জগন্নাথ প্রভু আরাক রূপহান ধরিয়া বলভদ্র বারো সুভদ্রালো কাকরানি অর থাংনাত। এসাদে করে রথযাত্রা অকরার দিনে প্রভুরে দড়িগাছল আসুলিয়া নিয়া এলার মাধ্যমে আরতি করে করে গুন্ডিচা মন্দিরে নিতারাগা। এহান জগন্নাথ প্রভুয়ে কৃষ্ণ ভক্ত ইন্দ্রদ্যুম্ন মহারাজারে হৌপন দেহুইয়া গোবিন্দ যেবাকা গুন্ডিচা মন্দিরর উগদে নিতারাগা পুরীধামর মা প্রতিষ্ঠিত করানিকা বুলিয়া এহান অসিল। ঔহানরে পুরীধামর ক্ষেত্রহানরে স্বর্গদ্বার বুলিয়া মাত্তারা। এই য়ারি এতা মি অধমেগো যেবাকা নাকি সপরিবারে 2010 ইংরেজি পুরীধামে গেছিলুগা, ওপের পান্ডা উতারাংত সংগ্রহ করিয়া এহান হুনেছিলু তথ্য। যেতা অক রথযাত্রা উপলক্ষে আরাক য়ারি আহান ভগবত দর্শনে পেয়ার দায়। আষাঢ়র শুক্লা দ্বিতীয়া তিথির মা রথযাত্রা আরম্ভ। ভক্ত হাবিয়ে প্রভু জগন্নাথ, বলভদ্র বারো সুভদ্রা ইমারে রথহানাত কাকরিয়া দড়িল আসুলিয়া পুরীধামেত্ত গুন্ডিচা মন্দিরর উগদে নিতারাগা। এহানরে ভগবান বিষ্ণু লীলাচ্ছলে ইমা লক্ষ্মীরে মাতেরতাই কিহান বুললেতে, হে লক্ষ্মী, মোরতা 15 দিন ঘরর ভিতরে থানাই, তাপহান বালাইলু, ধুয়াদে নুকুলানি মনাউরি। প্রভু এহান মাতানিয়ে লক্ষ্মী, ইমা লক্ষ্মী আংকরিরিতা, প্রভু, জাগা নে, কয়দিনকার কা যিতেইগাগো, বারো কুম্পেই থাইতেইগাগো? উত্তরে প্রভুয়ে মাতেরতা কিহান বুললেতে, হাই, আজি গেলেগা, মি কালি ফিরিয়া আইতৌ। কিন্তু কুম্পেই যিতেইগা বুলিয়া মাতানির লগে লগে এপেই প্রভুয়ে মাতেরতাই মাসির ঘরে, অর্থাৎ মাসি মানে মোহনজ্ঞ বুলিয়া আমার ঠারে, মাসিগতে কুংগ? যশোদা ইমা, যেগর আরাক নাঙহান অর্ধাসেনা বুলিয়া লেরিকে পেয়ার। গতিকে প্রভু কালি আইতৌ বুলিয়া জানাই 5 দিন লালইয়া যিতেগা, ফিরিয়া নাহের হানতে ইমা লক্ষ্মী মনর দুঃখে তেইর পরিচারিকারেলো আরাক রথ আহানাত কাইয়া গিয়া ফৌ অইলিগাতা ব্রজধামে, প্রভু যেপির মাঝে বিবুলা অইয়া আছে দেহিরিগা। উহানরে হেরা পঞ্চমী তিথি বুলিয়া মাত্তারা। দ্বারকা লীলার মাউ রথযাত্রা উপলক্ষে উল্লেখ আছেতাই জগতরি ভগবান শ্রীকৃষ্ণ বৃন্দাবন লীলা, ব্রজধাম লীলা, কুরুক্ষেত্র লীলা, মথুরা লীলা, এতা লইকরানির পিছেদে দ্বারকা লীলা পর্বহান অকরানির খেলতামহান বুলিয়া মনে মনে প্রভুয়ে মানসে চিন্তা করল। তাতো কইয়া ভগবান শ্রীকৃষ্ণ বৃন্দাবনর ব্রজধামেত্ত নন্দ মহারাজা, ইমা যশোদা বারো রাধারাংত চিনকরে গোপী হাবির লগে আকদিনকার কা বুলিয়া বিদায় নিয়া যানার কা বুলিয়া রাজা কংসরে ধ্বংস করিয়া পাপক উগ্রসেনরাং রাজ্যহান দিয়া সত্য ধর্ম পালনর কা দ্বারকা লীলা সৃষ্টি অকরল। ঔপের মা দ্বারকার রাজমহিষী হিসাবে বিদর্ভ রাজকন্যা রুক্মিণী, সত্যজিতর জিলক সত্যভামা, বা জাম্বুবানর জিলক জাম্বুবতী, এতারে গ্রহণ করল, লগে 16,108 গোপিনী সহ লগে থইল। এহান দ্বারকা লীলা সৃষ্টির কালে প্রভুর আরাক মানসিক কল্পনা আহান। এহানাত হারপেয়ারতাই, যেবাগা নাকি দ্বারকার মাঝে রাজাগো পালইল, ঔপেই রাজমহিষী সত্যভামা, জাম্বুবতী, রুক্মিণী গাছিয়ে সেবা শুশ্রূষা করতারা। এসাদে করতে করতে প্রভু লীলাচ্ছলে অভিমানী সত্যভামারে মাতেরতাই, হে সত্যভামে, মোরতা তাপ আহান উঠেছে হানতে মুরগৌ খানি কামারার। খাং লাগিয়া সত্যভামা, রুক্মিণী, জাম্বুবতী গাছিয়ে ঔপের মাঝে প্রভুর তাপহান বালা করানিকা বুলিয়া, মুর কামারানি বালা করানিকা বুলিয়া, গই গই আলোচনা করানিকা, কবিরাজ কিতা বিসারানিকা আলোচনা করতারা। ঔপেই হঠাৎ নারদ মুনি আইয়া ফৌ অইলা। নারদ মুনি আইয়া ফৌ অইতে কিতা হারাং বুলিয়া মাতে, হাই মুনিদেব, এসাদে প্রভুর তাপ উঠেছে হানতে মুরগো কামারা বুলিয়া কবিরাজ বৈদ্য বিসারেই আরানির কা আমি চেষ্টা করিয়ার বুলতে নারদ মুনিয়ে লগে লগে মুখ সিদিয়া মাতেরতাই, ঔতার কা চিন্তা না করিও, প্রভুর নুয়ারা বালা অইতানির কবিরাজ এপেই নেই, একমাত্র বৃন্দাবন ব্রজধামে আছে বুলিয়া মাতানির লগে লগে রথ তিনহানার মাঝে হাজিয়া প্রভুরে দ্বারকাত্ত পুরী নেনার কা বুলিয়া জগন্নাথ প্রভু কৃষ্ণরূপী বলভদ্র সুভদ্রা ইমারে রথ তিনহানা কাকরিয়া যাত্রা করিলা। এহানে তাই আরাক দ্বারকা লীলার রথযাত্রার পর্ব আহান। এহানার মাঝে লগে লগে প্রভুরে যেবাকা নাকি রওনা দেনা কইল বলভদ্র সুভদ্রা ইমার লগে, ঔহানার মাঝে ব্রজধামে গিয়া ফৌ অইলগা। একরুম এসাদে দিন লালইয়া যারগা, প্রভু ফিরিয়া নাহের। মনর দুঃখে সত্যভামা, রুক্মিণী এবং জাম্বুবতী গাছিয়ে খালকরতে খালকরতে একরুম প্রভু কিয়া ফিরিয়া নাহারতা বুলিয়া আরাক রথ আহানলো ব্রজধামে গিয়া ফৌ অইলাগা। ঔপেই কান্থির পেরাকে দেখতারাগাতা ভগবান শ্রীকৃষ্ণ, বলভদ্র বারো সুভদ্রা ইমা, লগে যশোদা ইমা, রাধারানীরাংত চিনকরে গোপী হাবিরেলো খেলা লীলাত বিভোর অসে। ঔহান দেহিয়া লগে লগে হাবির লগে খেলা লীলা ঔহান দেহিয়া অন্তর্যামী প্রভু জগন্নাথ রূপহানলো হারপেয়া বলভদ্র বারো সুভদ্রা ফিরিয়া আইয়া রথহানার মাঝে বইলা। পিছেদে দ্বারকা রাজমহিষী সত্যভামা, রুক্মিণী, জাম্বুবতী গাছিয়ে প্রভু রথহানাত বইলে রথহান আসুলিয়া নিতারাগা। ঔহান দেহিয়া ব্রজধামর গোপী হাবিয়ে উল্টাগদে রথহান নিয়া দ্বারকার মুঙেদে নিতারাগা বুলিয়া লগে লগে দুঃখ অইয়া প্রভুরে স্তুতি করতারা। ঔপেইত অন্তর্যামী ভগবান শ্রীকৃষ্ণই দিয় আতলো ভক্ত হাবিরে আশীর্বাদ করিয়া মাতের, তোমার হুরাং মি মিটেইতৌ, চিন্তা না করিও বুলিয়া ভক্ত হাবিরে আশীর্বাদ করিয়া আতহানলো এসাদে মাতিয়া ফিরিয়া যারগা। উহানরে ফিরা রথ বা উল্টা রথ বুলিয়া মাততারা। শ্রোতা বৈষ্ণব, তা থকইয়া রথযাত্রা উপলক্ষে বা কাং উপলক্ষে এরে যে 9 দিনকার খেচুড়ির পালি ভিতরেদে প্রত্যেক গাঙর লেইফামে মন্দিরে এ জগন্নাথ আরতি, যুগল আরতি, আমার ঠারে বারো জয়দেব এলাদেনা অর্থাৎ বৈষ্ণব কবি জয়দেবর গীতগোবিন্দরে কেন্দ্র করিয়া দশাবতার নৃত্য, এতা খুব আগুজই, এতা জাতীয় সংস্কৃতির ধারক বাহক হিসাবে আমি পালিত। যেপেইর মাঝে আমি ওয়ার বাগনাই আসিল সেই বিষ্ণুপ্রিয়া মণিপুরী হাবি গাঙে লেইকিরমা কাং উৎসব 9 দিন এহান চলের, আমি পালন করিয়ার। এহানর ধারাবাহিক বাট্টি করে কিসাদে পালন অর মণিপুরী মাল্লাম এরা দেহানির পরে এহান থাংনাত খানিক করে মি আরাক খানি চৌরাপ চৌরাপ মাতানির ইচ্ছা প্রকাশ করুরি। পৈলাকার দৃষ্টান্ত হিসাবে এবারাদে কাছাড়, ভানুগাছ, প্রতাপগড়, হিঙ্গলা, জাপিরবন এসাদে সিলনির পিছেদে আমি কাং উৎসব এহানর পৈলাই পেয়ারতাই কানাইর রথ বা কানাইর কাং যেহান মাতিয়ার। এহানর য়ারিখানি আছে, যেবাকা 1985 ইংরেজির মাঝে মোর জন্মদাত্রী মারালো কানাই প্রভুর দর্শনে মি গেছিলুগা, ঔপেইর মহন্ত যেগো আছিল পূজারীগো, উগর লগে তিলইয়া অনেক তথ্য মি সংগ্রহ করেছিলু। তা থকইয়া আমার এবারাদে সিলনির পিছেদে মণিপুরী মাল্লামেরে যা পৈলাই রথর তাৎপর্যহান আরম্ভ হত আমার কানাইর কাং, কানাই রথর তাৎপর্য। ঔ 85 ইংরেজির মাঝে মি গেছিলুগা সময়কার যেহান, ঔপেইর মহন্তগর লগে আলোচনা করিয়া যেতা তথ্য সংগ্রহ করেছিলু। ঔ কানাই রথ উহানর সাম্পাই য়ারিহান ইলতাই, কানাই প্রভু ইলতাই অভিষেক করানি অসে হিলর মূর্তি আগো। ঔ হিলর মূর্তিগো, ঔ হিলর মূর্তিগর পাশিতাই ঔ কানাইর হিলর মূর্তিগো কাদার মাঝে পহুরিয়া আছে, ঔ ইলতাই লঙ্গেইহানর আগেকার ডঙরগো, ঔ ডঙর উগর মাঝে যেবাকা নাকি ঔ পূজারীগো বুরদিয়া লুহানাত হিনেইতেগা জাংহানার মাঝে কিগো আগো লাগিল বুলিয়া আতহানাত ধরিয়া পানিহানাত্ত নুকুলিয়া চেইতে হিলর মূর্তি আগো রূপহান ত্রিভঙ্গ ভঙ্গিমা রূপহান ধরেছে। ঔহানার মাঝে কাদার গাংলেইকের মানু হাবিয়ে ডরপেয়া সন্দেহ করিয়া পহুরিগর কাদার কদম জারির মাঝে উগর অভিষেক করিয়া থইলা। ঔ রাতি উহান হপনেদে পূজারীগই দেহেরগাতা প্রভুয়ে নিজে যখন হপনেদে দেহুয়ারতাই চালাক করে মূর্তিগো অভিষেক করিয়া মোরে আকপে প্রতিষ্ঠিত করো কাদাহানাত বুলানিয়া লগে লগে ঢাক ঢুল মাং বারিয়া ঔগো প্রতিষ্ঠিত করলা। ঔ হিলর মূর্তিগো, কানাইর মূর্তিগো, ঔ ডঙরগত্ত যেগো পাসিল। আরাকৌ অলৌকিক ঘটনাহান, ঔ ডঙর উগত যেবাকা নাকি হিলর মূর্তিগো নিকালে আনলা, এর পিছেহানাত পানি না নুকুলের, পহুরিগো আরাকৌ খুলিয়া নিকালেক বুলিয়া, কোদাললো সেদা সেদা খুলতেগা, তলেদে লুহানাত গিয়া খুলতেগা, ঔ হিলর মূর্তিগো কোদালগর সেথাল লাগিয়া, কোদালর সেথাল লাগিয়া, রকতগো মাহি পড়িয়া জঞ্জালগো ইয়া, পিছেদে রকত উতা নুকুলেন পিছেদে, পানি হুকেছে উতা, পানি ওয়া ওয়া নুকুলানি অকরলো। এহান ওয়ারার কানাই প্রভুর অলৌকিক ঘটনাহান। তা থকইয়া যেতা অক এরে কানাই প্রভুর মাটি এহান দান করেছে গিরকগো ইলতাই সিলেটর আলী আহমদ চৌধুরী বুলিয়া জমিদার আগো। যেগো ডাকনাঙহান আছিল তাই আসি মিয়া, যতই দিন ডালইয়া যারগা ততই কাদার মা বিষ্ণুপ্রিয়া মণিপুরী লেইকি গাং যেতা বসতি করেছিলা, ঔতাই ভক্তর মনে হারৌ অইয়া কদমজারর কাদাত মন্দির মালঠেপ কিতা আরাকৌ হংকরিয়া তুললা। এসাদে করে কানাই প্রভুর মূর্তিগো সেংকরে পুরী ধামেত্ত পুরী জগন্নাথ প্রভুর মূর্তিগো বারো রাধাকুণ্ডত্ত পুরী রাধাকৃষ্ণর মূর্তিগো আনিয়া প্রতিষ্ঠিত করানি অইল, অভিষেক করানির ঔ কানাইর মূর্তিগোর লগে। তথ্য নিদর্শন মতে হারপেয়ারতা ঔ মূর্তিগো প্রতিষ্ঠিত করানির সময়হান 1815 খ্রিস্টাব্দ। 1815 খ্রিস্টাব্দে কানাই প্রভুর যেগো নাকি মূর্তিগোর লগে পুরী ধামেত্ত জগন্নাথ প্রভুরে আনলাগা, লগে রাধাকুণ্ডত্ত পুরী রাধাকৃষ্ণ মূর্তি এতা নিয়া তিনগো আনিয়া ঔপেইর মাঝে মন্দিরর ভিতরে প্রতিষ্ঠা করলা। তা থকইয়া এরে যে পৈলাকার ঔ কানাই প্রভুর যেগো নাকি পৈলাকার সেবাইতগো, ঔগো নাংদা বালক দাস পূজারী, বামুন আগো। ঔগর থাংনাত শিষ্যানুক্রমে রামকৃষ্ণ পূজারী, পিছেদে গৌরচরণ মহন্ত, বারো গুরুচরণ মহন্ত, এসাদে করে কাদাইর ফাম এহানর মাঝে শিষ্যানুক্রমে মহন্ততা সিলেটর মানু আইয়া আইয়া পূজারী অইয়া এতা সেবাইত হিসাবে মন্দিরগর মাঝে সেবা করাত লাগলা। এসাদে করে শিষ্যানুক্রমে 1985 ইংরেজির মা মি অধম এগো যেবাকা কানাই প্রভু দর্শনে গেলুগা, ঔপেইর মাঝে পূজারীগো আছিলতা কৃষ্ণপদ মহন্ত গোস্বামী। ঔ আমার সমাজর বেয়াপা, কৈলাসহর, ধর্মনগর, প্রতাপগড়, হিঙ্গালা, জাপিরবন, এতাত্ত পুরিয়া আয়া কানাইর কাঙর দিনুহান, অর্থাৎ আষাঢ়র শুক্লা দ্বিতীয়া তিথির মা বিভিন্ন ফামেত্ত এতা রাতিহান গিয়া বেয়াপাতা জাগরণ করিয়া, কানাইর মা রাতিহান থাইয়া, এলা দিয়া কীর্তন করিয়া, জয়দেবর এলা দিয়া, দিন রাতিহান থাইয়া, পরের দিন বিয়ানে হিনিয়া পুরপারিয়া প্রভুরে কাঙহানাত গা করিয়া, দরিলো আসুলিয়া, এলা দিয়া মাত্তারা। পার করো জগবন্ধু, পার করো মোরে, অধম জানি নৌকা প্রভু লইয়া যাহ মোরে, বুলিয়া আতর তালি দিয়া বেয়াপাই এলা দিতারা কানাইর কাঙর মাঝে। ঔহানর পিছেদে মি এলা হুনিয়া বিভোর অসু সময় বেয়ক আগই, ঔ কানাইর কাঙর মাঝে মি এলা হুনিয়া বিভোর অসু সময় মোরে মি নাওয়াং করিয়া মোরে মাতেরতা, বাবু, আমাদের এই কানাইর মাটিটা একজন আমাদের সিলেটের বাদশাই দিছে। মি কিত্তাউ না টটরিয়া উগো সেচিয়া জানাই, কৈবর্ত বেয়ক আগরাং করুরি, এ মাটিহান কিসাদেহান? ঔ কৈবর্ত বেয়ক উগই, হিন্দু বাঙালি কৈবর্ত বেয়ক উগই মাতেরতাই, বাবু, এই কানাইর মাটিটা আমাগো একজন সিলেটর মানুষ দিছে, জমিদার। এসাদে করে ঔহান হুনানির পিছেদে এ মালিকানালো যেবাকা নাকি কানাইর দাবি করানি অকরলা, মি মনে মনে খালকরলু, এহান মুসলমান বাদশা বেয়ক উগই, কানাই প্রভু আমার জমিদার আগই দেসে বুলের, কৈবর্ত বেয়ক আগই আমার সিলেটর বামুন আগই, জমিদার আগই দেসে বুলের। এসাদে করে মাতিয়া মি মনে মনে খালকরলু, এহান যে কবিতার পারেঙ আহান নিংসিং অইলু, কানাইর ফাম উহানাত ইমা আহির পানি বেলা বেলা নিংসিং অইলু, কিহান নিংসিং অইলু বুলতে, যেহান আদর্শ রচনা শিক্ষার মাঝে আছে, রথ বলে আমি দেব, পথ বলে আমি, মূর্তি বলে আমি দেব, তাহা দেখে হাসে অন্তর্যামী। এসাদে করে যেতা অক এহানর পিছেদে ঔ কানাইর মাটি এহান যেবাকা নাকি যদি জগৎ নারায়ণ হরি প্রভুর কৃপা নাইলইস, তাইলে এসাদে গড়িয়া না উঠলইস। এহানে প্রভুর ইনফাম এহান উজ্জ্বল অইয়া যারগা। এহান অবশ্য বিষ্ণুপ্রিয়া মণিপুরী সমাজর অগ্রদূত তনুবাবু সিংহ গিরকর অবদান যথেষ্ট এ কানাইর ইনফাম এহানর মাঝে। তার পরাদে কানাইর কাং গড়িয়া উঠেছে, এহান অনস্বীকার্য। রথর সময় কানাই প্রভুর সাক্ষী অইয়া আমার বেয়াপার এলা থার, পার করো দীননাথ, পার করো দয়াময়। জগবন্ধুর দর্শনে মন রথে চলিয়া যায়। এতা বেয়াপাই এলা দেলা দে উবাকা মাত্তারা। আজি পেয়াও চলের। কাং উৎসব প্রচলনর ধারাবাহিক মতে থাংনাত কানাইর কাঙর পিছেদে আমি পেয়ারতাই সিলেটর কাং, সিলেটর রথ। ঔ সিলেটর রথ এহান রথযাত্রা উৎসব তথ্যলো হারপেয়ারতা হো থাইনাকার মণিপুরর মা চৌরাপ চৌরাপ আমার বেয়াপাই কাং উৎসব পালন করেসিতা মণিপুরর অধিপতি তদানীন্তন ভাগ্যচন্দ্র মহারাজার হাকতাকে গোবিন্দ মন্দিরে। কিন্তু ঔহার ভাগন অইয়া আমি যেবাকা মান জাতির আক্রমণেত্ত মণিপুর বেলেইয়া ইমাল্লা মেরে দিয়া আইলাং, আনার পিছেদে এবেদে কাছাড়, ভানুগাছ, হিঙ্গালা, প্রতাপগড়, ত্রিপুরা, এসাদে করে সিলইলাং। এ সিলনির পিছেদে ফামে ফামে নিয়ামপারা কাং উৎসবর প্রচলন আরম্ভ অইল। দৃষ্টান্ত স্বরূপ, 1832 ইংরেজির মা ভাগ্যচন্দ্র মহারাজার তৃতীয় পুতক গম্ভীর সিংহ। গম্ভীর সিংহ যেবাকা নাকি সিলেট আইয়া হমিলহা, ঔপেইর মাঝে 1832 ইংরেজির মা ঔবাকা সিলেটর মা কাং আসুলানির পর্বহান জোরদার অনা অকরল। কিয়া বুললেতে ঔবাকা সিলেটর মা কাং আসুলানির প্রচলন যেহান অসিল, ঔহান আমি মণিপুরর ঐতিহাসিক ইতিহাসবিদ ডক্টর এন কীর্তি সিংহর religious development in Manipur লেরিকহানর মাঝে 165-66 পৃষ্ঠার মাঝে কীর্তি সিংহই, ধনমঞ্জুরি কলেজর উবাকার প্রফেসরগো কীর্তি সিংহই কাং সম্পর্কে ইকরিয়া গেছেগাতা সিলেটর। কিতা বুলিয়া ইকরেছে বুললেতে, when still at Sylhet, he is reported, he মানে গম্ভীর সিংহ, is reported to have quelled a communal riot between the Hindus and the Muslims. The story goes that the Mohorom and the Ratha Jatra festival occurred on the same day, and the Nawab of Sylhet, Gunor Khan, requested the Hindus to defer the celebration of Ratha Jatra one day after Mohorom. But thinking it as insultation, Gambhir Singha dispersed the Muslims with the Manipuri troops, both the Bishnupriyas and the Meiteis of Sylhet. And as such, the celebration was held in scheduled time. On his return to Manipur from Sylhet, he introduced the worship of Jagannath on Sunday, May 20, 1832. And he instructed, a Brahmin Panda has been brought from Jagannath Khetra Puri Dham to Manipur to prepare the idol of Jagannath with 12 chariots, for which it was prepared on a grand scale. অর্থাৎ doctor M কীর্তি সিংহর লেংকরা religious development in Manipur লেরিকহানর 165-66 পৃষ্ঠার মাঝে উল্লেখ আছে যে গম্ভীর সিংহ যেবাকা সিলেটে গেলগা 1832 ইংরেজির মা, ঔপেই সিলেটর নবাব গুনর খান তার মণিপুরী, বিষ্ণুপ্রিয়া বারো মেইতেই বেইবুনিরে রথযাত্রা বারো মহরম আকদিনে অনাই, রথযাত্রাহান পিছেকার দিনে অনার কা বুলিয়া অনুরোধ আহান করেছিল। গম্ভীর সিংহ এহানরে অপমান মনে করিয়া লগে লগে সিবেইল, মণিপুরী সিবেইল, মুসলমান এতারে ছত্রভঙ্গ করিয়া নির্ধারিত সময়র মা সিলেটর মাঝে রথযাত্রা উৎসব এহান প্রচলন করেছিল। এহান আমার সিলেটর মাঝে কাং উৎসবর ডাঙর ঐতিহাসিক পদক্ষেপ আহান। গতিকেই ঔপেইত্ত পুরি বিষ্ণুপ্রিয়া মণিপুরী হাবি, মেইতেই বেইবুনি হাবিহানে জগন্নাথ প্রভুর কাং উৎসব সিলেটে চাংখল করিয়া পালন করিয়া আইতারা। এহানর থাংনাত, সিলেটর কাঙর থাংনাত ধারাবাহিক হিসাবে আমি পেয়ারতাই ঐতিহাসিক তথ্যলো। এহানর থাংনাত সমাজকর্মী ব্রহ্মর্ষি পুণ্ডরীকাক্ষ এইগা গিরকর খালপাড়র কাং সম্পর্কে তথ্য পেয়ার। খুব সম্ভব 1843 খ্রিস্টাব্দে প্রতাপগড়র ব্রহ্মর্ষি পুণ্ডরীকাক্ষ এইগা গিরকে সিলেটে, তখনকার সিলেট, ঔবাকার সিলেটর জেলা সদর commissioner H C stork এবং সেমব্রুক সাহেব গিরক গিরাংত অনুমতি লইয়া কাং আসুলানির কপিহান আনিয়া হংকরেছিল, যার ফলে পুণ্ডরীকাক্ষ এইগা গিরকে ঔবাকা 1843 সালে কাং আসুলানিকা বুলিয়া লগে লঙ্গেই ঘাটহানর কাদাত মেলাহানরও অনুমতি আনেছিল। ঔহানরে পুণ্ডরীকাক্ষ কাং বুলিয়া মাততারা, আমার বেয়াপাই সহজে উচ্চারণ করেগা পুন্তিরিকার কাং বুলতারা। ঔ সময়কার বেয়াপাই। মি নিজে মোর স্বচক্ষাতে কান্নালো হুনেছু ইমাগাছি থাইতে। গতিকে ঔরে কাং আসুলানির ঔহান ভক্ত সমাগমর জবরা কইয়া প্রতাপগড় খালপারে দিন দিন জবর বাড়ে যারগা বুলিয়া 7 দিনকার দিন উহান খালপারর হাতখানর গাং মিলাইয়া হাত কাং বুল্লা, যেমন খালপারর ঔপেইর মাঝে টাঙা লোকেই, সাতরার লোকেই, খোলাকপা লোকেই, মেসিগো লোকেই, এসাদে করে গোরা বারো আত্তিল কাং আসুলিয়া গাবরা পেই পুরি জেলেই বুড়াবুড়ি হাবিহানে জাক জমকলো আনন্দ উপভোগ করতারা বুলিয়া খালপারর কাং চিরপ্রসিদ্ধ। ভক্ত হাবিহানে কাং আসুলিয়া জগবন্ধুরে দশাবতার নৃত্য দেহুইয়া মাততারা, নমো হরি হে দশ অবতার, এক নিরঞ্জন হরি অনেক আকার। খালপারর বেয়াপাই গাবরা পেই পুরি জেলেই হাবিহানে আতর তালি বাজেয়া জয়দেব রালে দিয়া আত্তিল কাং আসুলতারা খালপারর লপুকগর মাঝে। এহান পুণ্ডরীকাক্ষ এইগার ডাঙর কীর্তি আহান। বাংলাদেশ ভারতর বিভিন্ন ফামেত্ত খালপারর কাং চানার কা বুলিয়া ভক্ত হাবি আয়া আনন্দ উপভোগ করতারা। এরে উৎসবমুখ পরিবেশ এহান দেহিয়া স্বনামধন্য সমাজর কবি মদন মুখার্জি এইগা গিরকে খালপারর কাং সম্পর্কে তার লেখনির মা মাতেছিলতাই, খালপারর কাং জিতেগাতে আকতা অইয়া আলইতেতে ঠাং ঠাং। এহান এ রাধাকুণ্ড ধামর মন্দির, রাধা মাধবজি মন্দির প্রতিষ্ঠাতা শ্রীমৎ পুণ্ডরীকাক্ষ এইগা গিরকর অমর কীর্তি, সংস্কৃতি কৃষ্টিকলার শেখ পিলান হিসাবে পালইয়া আছে। থাংনাত প্রতাপগড়র এ খালপাড়র কাং উৎসব যেসাদে পালসে, ঠিক ঔসাদে হিঙ্গালার মা বহু বৎসর ধরিয়া প্রাক স্বাধীনতা যুগে, স্বাধীনতার আগে কাং উৎসব হিঙ্গালার মা প্রচলন অইয়া আহের। বিশেষ করিয়া হিঙ্গালার পূর্ব কৃষ্ণনগর খিলুয়ার মা বিটিয়া লাইগার কাং চিরপ্রসিদ্ধ। এহানর তাৎপর্য কম নাগই। কিয়া বুললেতে বিটিয়া লাইগার হবা নাঙহান রামকৃষ্ণ চ্যাটার্জী। ঐতিহাসিক দৃষ্টিভঙ্গিলো হারপেয়ারতা আজিত্ত প্রায় 96 বছর আগে, অর্থাৎ 1927 ইংরেজি, বাংলা 1337 বাংলা, 1337 বাংলার মা লুসাই টেঙারাগত্ত লামিয়া আহের হিঙ্গালাহানর ডাঙর গুলাহানাত 14 বেরি বিটিয়াগো বাহিয়া আহে। বাহিয়া আহিয়াছিল উগো রামকৃষ্ণ ইগা বিটিয়া লাইগা গিরকে যজমান জিপুতরলো হাতুরিয়া, দরিয়া, করাতিরেলো চিরেইয়া, ডাঙর কাং আহান, বারো ডাঙর মালঠেপাগো, ঔ 14 বেরি বিটিগলো হংকরেছিল বুলিয়া, তার নাঙহান বিটিয়া লাইগা। ঔহান আমার খিলুয়ার গাঙে, ঔরে এইগার জরম জেঠা বেয়ক সার্বভৌম চ্যাটার্জী, যেগরে লাকাইগা বুলিয়ার, ঔ বনভাড়ার আমলর ঔ কাং, ঔহান ঔবাকা প্রচলন আরম্ভ অইল। ঔবাকাত্ত পুরি বছর খুত্তিঙে রথযাত্রা উপলক্ষে কাং আসুলানি অর। এরপরে মোর জন্মদাত্রী ইমা হেমলতা দেবী গিথানকে শিলচর হিঙ্গারির লাংটিগলগেত্ত পুরিয়া আইয়া হিঙ্গালার মা বসতি অইলি। ইমাই নিজে গরগর মুঙে 115 নম্বর খুমল বালিকা বিদ্যালয় প্রধান শিক্ষয়িত্রী হিসাবে কাম করেছিলি 1932 ইংরেজির মা। ইমাই নিজে সেন্দা আরতি, জগন্নাথ আরতি, যুগল আরতি, আমার ঠারে এতা খাতার মা ইকরে ইকরে বিলেইয়া গাঙে গাঙে প্রচলন করলো। ইমার শ্রীমুখত্ত মি হুনেছিলু, যেতা আজি পেয়া হিঙ্গালার মা মন্দির মালঠেপে গাঙ লেইকিয়া দে দিতারা, এসাদে প্রচলন থাংনাত। ইমাই মুরুষিগ অইয়া বেয়াপারালো জগন্নাথ আরতি এলা দিয়া লগে লগে হাবিরেলো বেয়াপারালো মাত্তারা, দীননাথ জগন্নাথ অধম জানি দয়া করো। বৃন্দাবনে শিরোমণি, গোবর্ধনে পরশমণি, গয়ার মাঝে পাদ চিহ্ন, দীননাথ জগন্নাথ বুলিয়া জগবন্ধুর মুঙে সেন্দার মাঝে আতর তালি বাজিয়া এলা দিতারা। আমার খিলুয়ার মালঠেপ, অন্যান্য মালঠেপে গাঙ লেইকি এতা ঔবাকাত্ত প্রচলন অসে আরতি। প্রসঙ্গত উল্লেখযোগ্য, এরে বিটিয়ালার এইগার কাং যেহান মোটর সড়কর পশ্চিমে জগন্নাথ মন্দিরগো দেবোত্তর ফামে জগন্নাথ প্রভুর মন্দিরগো আকাং আসুলিয়া নেনা অর। যতই দিন যারগা ভক্তর সমাগম জবর অর বুলিয়া 2007 ইংরেজিত্ত পুরি হিঙ্গালার দক্ষিণ লয়াত যেমন চামটিল্লা, খিলুয়া, কেহুরগাং, গুড়ামাঞ্জি, বিষ্ণুপুর, ইলেকট্রিসিটি বোর্ড, হরিণটিল্লা, ফেটিপাত, এসাদে সপ্তরথর আয়োজন অর প্রায় আজি 15 বছরর গজে। কাঙর সময় 7 দিনকার দিন সপ্তরথর অর সমাগম অর হিঙ্গালার মা বিটিয়া লাইগার কাঙহান যেহান হাই স্কুল রোডে এহানাত অর। এসাদে করে বিভিন্ন ফামে উতা ছাড়া গৌহাটি, ডিব্রুগড়, কৈলাসহর, ত্রিপুরা শহরাঞ্চলে কাছাড় যেপেই যেপেই বিষ্ণুপ্রিয়া মণিপুরী আসি, ঔপেই এ কাং উৎসব এহান জোরদার করে প্রচলন অর, যেহান আমার জাতীয় সংস্কৃতির ধারক বাহক। তা থকইয়া কাং উৎসবে খেচুড়ি পালির মা জয়দেব দেনা, অর্থাৎ বৈষ্ণব কবি জয়দেব গোস্বামীর গীত গোবিন্দর দশাবতার স্তোত্রর মা পেয়ার, প্রলয় পয়োধি জলে ধৃতবানসি বেদম বিহিত বিচিত্র চরিত্রম খেদম ইত্যাদি। এতা বিশ্লেষণ করলে হারপেয়ারতাই বিশ্ব মানবর জীবজন্তুত্ত করে মনুষ্য হাবিরে জ্ঞান বারো ভক্তি কর্মশিক্ষা দেনার কা প্রভু নিজে ভগবান বিষ্ণু দশহান রূপলো অবতার অসিল, সংক্ষেপে যেহানরে দশাবতার বুলিয়ার। যেমন জয়দেব দিতৌহান মাতিয়ার প্রমাণহান দশ অবতার, বেদ উদ্ধারিলে প্রভু মীন রূপ ধরি। অর্থাৎ ভগবান বিষ্ণু ঔসাদে মাছগর রূপহানলো পানির মা দরিয়া লুপ্ত বেদ পুরাণ এতা উদ্ধার করেছিল। ঠিক ঔসাদে প্রভু নিজে কূর্ম, বরাহ, বামন, ভৃগুপতি, রাম, হলধর, বুদ্ধ বারো শেষ পর্যায়ে সত্য, ন্যায় বারো ধর্ম প্রতিষ্ঠার কা বুলিয়া কল্কি অবতার ইত্যাদি। এহানাতে জগন্নাথ প্রভুর স্বয়ং দর্শনপ্রাপ্ত কবি জয়দেবর দশাবতার মাহাত্ম্য বুলিয়া আমি লেরিকে পেয়ার। এসাদে করে কাং উৎসব উপলক্ষে জগন্নাথ প্রভু, বলভদ্র বারো সুভদ্রা মূর্তির বেশহানলো ভগবান বিষ্ণু বা শ্রীকৃষ্ণর মহিমা অপার। এহান আরাকৌ festivals of India শিরোনামে National Book Trust of India, Delhi Publication, 2006, ঔ লেরিকহানর মা, আসাম state information centre, লেরিকহানর মা 19 পৃষ্ঠার মা হবা করে উল্লেখ আছে তাই, এ জগন্নাথ মহাপ্রভুর কাং সম্পর্কে ঔ লেরিক উহানাত উল্লেখ আছে তাই, since Jagannath is a form of Vishnu and Sri Krishna, perhaps his most popular incarnation, many of the rituals observed in the Puri temple are associated with events in the life of Sri Krishna's journey from Gokul or Vrindavan Brajadham to Mathura. অর্থাৎ লেরিকহানর মাঝে উল্লেখ আছে তাই জগন্নাথ প্রভুর ভগবান বিষ্ণু বারো কৃষ্ণর আকৃতির গঠনে বা পুরীধামর রথযাত্রাহান ভগবান শ্রীকৃষ্ণর বৃন্দাবনর ব্রজধাম গোকুলেত্ত পুরী মথুরা যাত্রা বুলিয়া ইতিহাসে প্রমাণ দের। থাংনাত ঔ লেরিকহানর 21 পৃষ্ঠার মা জগন্নাথ প্রভু সম্পর্কে, জগন্নাথ প্রভুর রথযাত্রার কাং সম্পর্কে উল্লেখ আছে তাই লেরিকহানাত, perhaps Jagannath represents not only the past and present, but also the future. One of the last rituals in the temple is the musical recitation of the Git Govinda by Jayadeva, containing narration of the 10 incarnation of Vishnu, the last being Kalki, the avatar of the future. Kalki will destroy all the barbaric in man, paving the way for the emergence of perfection. Perhaps the present incomplete form of Jagannath awaits fulfillment of consciousness of man tomorrow. এহানর অর্থহান ইলতাই, শ্রোতা বৈষ্ণব, জগন্নাথ প্রভুর দশাবতারর মাধ্যমে দূরদর্শিতা সম্পন্ন এর ঐতিহাসিক প্রমাণ এহানেই যথেষ্ট। দশাবতার শেষ অবতারহান কল্কি অবতার, যেহানর ভিতরেদে পাপী তাপী হাবি ধ্বংস অনা, জগন্নাথ প্রভুর অসম্পূর্ণ আজ্জাং বারো ফাঁসির দিনে নেত্র উৎসব বা চোখদান দেনা, এহানর বিশদ অর্থহান ইলতাই জগন্নাথ প্রভু দূরেত্ত পুরী ভক্ত হাবিরে কৃপা দৃষ্টি করানি, ডাঙর ডাঙর আহিগির অর্থ কৃপা দৃষ্টি করানি ভক্ত হাবিরে, বারো আজ্জাং অসম্পূর্ণহান ইলতাই, যাতে হাবিরে ভক্ত হাবিরে আদ্যহানিলো কলকরানি। এহানেই ইন্টারনাল মিনিংহান বুঝার। এসাদে করিয়া কলির জীব হাবিরে চৈতন্য উদয় করানির কা বুলিয়া এ দশাবতারর নিগূঢ় অর্থ, অর্থাৎ সত্য, ন্যায়, ধর্ম প্রতিষ্ঠার কা বুলিয়া, হজাগ অইয়া থানার কা বুলিয়া এ দশাবতার স্তোত্রর ভিতরে এহান মানুরে বুঝানির অর্থহান। তাতো কইয়া রথযাত্রা উৎসব বা কাং উৎসব উপলক্ষে দশাবতার স্তোত্রর মাধ্যমে কলির জীব উদ্ধারর সালে 1489 সালে শ্রী শ্রী চৈতন্য মহাপ্রভু আবির্ভাব এহান ভগবান বিষ্ণু বারো শ্রীকৃষ্ণ রূপে অবতার স্বরূপ আহান। এসাদে আমার সমাজে মানু গৌর ধর্মে দীক্ষিত অইয়া থাংনাত আরাকৌ কৃষ্ণ ভক্তি জবর অসে। তাতো কইয়া এমনকি রথ উৎসব বা খেচুড়ির পালির মা জয়দেব দেনার মাতুঙে মাত্তারা, নমো হরি হে দশ অবতার, এক নিরঞ্জন হরি অনেক আকার। থাংনাত মাত্তারা তাই চৈতন্য মহাপ্রভু যেহেতু উদয় অসে তার ভক্তি মার্গে মাত্তারা তাই গৌর হরি হে, গৌর হরি হে, নবদ্বীপ ছাড়িয়া আইলা চৈতন্য ভিক্ষারী। এতা আমি দশাবতার নৃত্যর মাঝে মাতিয়ার। চৈতন্য মহাপ্রভু যেহেতু ভগবান কৃষ্ণর স্বরূপ আহান অইয়া কলির জীব উদ্ধারর কা বুলিয়া অবতার অসে, উহান জয়দেবর মাঝে মাতিয়ার গৌর হরি হে, চৈতন্য মহাপ্রভুরে গৌর ধর্মে দীক্ষা নেনার মাঝে না নবদ্বীপ ছাড়িয়া এল, অর্থাৎ প্রভু যেবাকা সন্ন্যাস ধর্ম লইল চৈতন্য মহাপ্রভু নবদ্বীপ এরে দিয়া কৃষ্ণ নাম বিতরণর কা বুলিয়া ভক্ত হাবির আস্তা দেশ ব্রহ্মাণ্ডে বুলানি, যাতে ভক্ত হাবিরে নাম ধর্মে দীক্ষিত করানি, এহান কলিকালর নাম যজ্ঞ শ্রেষ্ঠ ধর্ম বুলিয়া এহান প্রচার করানি, এহান কৃষ্ণ অবতারর স্বরূপহান হিসাবে এহানও আমি জয়দেবর দশাবতারর ভিতরে শিক্ষণীয় বিষয় আহান। তাতো কইয়া এসাদে করে কৃষ্ণ নাম বিতরণর মাধ্যমে নাম যজ্ঞই কলির জীব উদ্ধারর কা শ্রেষ্ঠ যজ্ঞর মাহাত্ম্যহান, যেহানর মাধ্যমে আমার পথপ্রদর্শক শ্রীল ভুবনেশ্বর সাধু ঠাকুর তাও জীব উদ্ধারর পথগ বুলিয়া পরিচিতি লাভ করেছে তার আদর্শ। গতিকেই এহানরে কেন্দ্র করিয়া আমার সমাজর ভিতরে মিচাং মান্না অইয়া দশাবতার স্তোত্রর মাধ্যমে ভগবান বিষ্ণু বা শ্রীকৃষ্ণর নিঙে মহাপ্রসাদ কেন্দ্রীভূত খেচুড়ির পালির মাঝে মাতুমে কাং উৎসব পালন করানি থক, যেহান বিষ্ণুপ্রিয়া মণিপুরী সমাজর ডাঙর সাংস্কৃতিক বৈশিষ্ট্য আহান বুলিয়া নিংকরুরি। জয় রাধে।